మీ అమ్మ అట్లా అన్నది కదా, అమ్మ మనం ఇంట్లో నుంచి పోదాం ఎక్కడైనా పోదాం అన్నప్పుడు చనిపోదాం అని అన్నదని అంటున్నావు కదా, అప్పుడు నువ్వేం చెప్పినావు మీ అమ్మకు? సరే మమ్మీ అని చెప్పినాం సార్. ఇప్పుడు మీరు హైదరాబాద్లో కూడా ఉన్నారంట కదా? హైదరాబాద్లో ఉన్నాం సార్. మా బాబాయ్ వచ్చి పిలుచుకోవచ్చింది సార్. ఎందుకు? ఏమో తెలియదు సార్. ఇప్పుడు మీ నాన్న తాగి రోజు ఇంటికి వస్తున్నా, రోజు తాగుతుండేనా? ఉదయం తాగుతుండేనా, నైట్ తాగుతుండేనా? ఉదయం, రాత్రి, పొద్దుగా. ఉదయం లేస్తే తాగుడే. ఓకే. ఇంకా ఇంకా ఎట్లా ఉండేటోడమ్మా? మిమ్మల్ని కూడా పిల్లల్ని కొట్టేదా? మీ అక్కను, నిన్ను, మీ చెల్లెల్ని కొట్టుతుండేనా? మా మమ్మీ కొడితే నేను మళ్ళీ కొడతా సార్. మా డాడీకి కొట్టినవా నువ్వు? కొట్టినా సార్. మళ్ళీ నిన్ను కొట్టేదా ఎప్పుడన్నా? వాడు కొడితే నేను కొట్టించుకోను సార్. నేనే మళ్ళీ రిటర్న్ కొడతా సార్.